މާލެ ސިޓީ ކައުންސިލްގެ މި އުސޫލުތައް ހަމަޖެހިފަ އިންނަ ގޮތުން އެންމެ ފުރަތަމަ 2021 ވަނަ އަހަރުގެ މޭ މަހުގެ 17 ވަނަ ދުވަހު މާލެ ސިޓީ ކައުންސިލްއާ އޭރުގެ މޭޔަރަކަށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒާއެކީ އަޅުގަނޑުމެން ހުވާކުރި ދުވަހު އަޅުމެން އިންނާނެ ކައުންސިލް ހިންގާ އުސޫލެއް ފާސްކޮށްފަ. ކައުންސިލް ހިންގާ އުސޫލުގަ އަޅުގަނޑުމެން ފާސްކޮށްފަ އިންނާނީ ކައުންސިލްގެ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ގެންނާނީ ކައުންސިލްގަ ފްލޯއަށޭ. އެއީ ރައްޔިތުން އޭގަ އިލްތިމާސެއް އުފުލަން ޖެހޭ، އަދި ނޫނީ ރައްޔިތުން އެއަށް މި މާލީ ޒިންމާއެއް ނަގަން ޖެހޭ ކަމެއް ވެއްޖެ ކަމަށް ވަންޏާ ވެސް އެ އަންނާނީ އަނެއް ކައުންސިލްގަ ފްލޯއަށޭ. އަދި މާލޭގެ ބިމާ ގުޅުން ހުރި އެއްވެސް ކަމެއްގަ ވެއްޖެޔަސް އެ އަންނާނީ ކައުންސިލްގަ އަނެއް މި ފްލޯއަށޭ. އައިސް ކައުންސިލު ފްލޯއިން ފާސްކުރާ އުސޫލެއްގެ ތެރެއިން ނޫން ގޮތަކަށެއް އެއްވެސް ތަނެއް ކުއްޔަށް ދޫކުރުން ކަމުގަ ވިޔަސް، އަގު ކަނޑައެޅުން ކަމުގަ ވިޔަސް، އަދި މި އެނޫން ކަމެއް ވެސް ނުކުރެވޭނެ. އަދި ކައުންސިލް ފްލޯއިން ބާރުދީފަ ހަދާފަ އިންނަ ކޮމިޓީތަކަށް ނޫން ގޮތަކަށް އެކަމެއް ނުކުރެވޭނެ. އޭރު ކަންތައް ހަމަޖެހިފަ އިންނަ ގޮތުން ކައުންސިލް ފްލޯއިން ބާރުދީގެން ހަދާފަ ހުރި ކޮމިޓީތަކެއް ހުންނާނެ. އެ ކޮމިޓީތަކަށް މާލޭގެ ބިންތައް ކުއްޔަށް ދޫކުރެވޭ ގޮތަށް ނިންމުންތައް ނިންމޭ ގޮތަށް ވެސް އިންނާނެ ހަމަޖެހިފަ. އެހެންވީމަ މިހާތަނަށް މާލެ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެން ވެސް އަދި ރައީސްކަމަށް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވަޑައިގެންނެވި އިރާ ހަމަޔަށް ވެސް އެއްވެސް ބިމެއް ދޫކޮށްފަކާ ނީންނާނެ ކައުންސިލް ފްލޯއަށް ގެނެސްގެން ނޫން ގޮތަކަށް އަދި ކައުންސިލުން ފްލޯއިން ބާރުދީގެން ހަދާފައި ކޮމިޓީތަކަށް ގެނެސްގެން ނޫން ގޮތަކަށް. އެ ކައުންސިލް ކޮމިޓީން ފާސްކޮށްފަ ނިންމާފަ އިންނަ ނިންމުންތައް ވެސް ނިންމާފަ އިންނާނީ ކައުންސިލް ފްލޯއިން އަނެއް ނިންމާފަ އިން ގައިޑްލައިނާ އެއްގޮތަށް. މިހާރު އަނެއް މި ދޫކޮށްގެން މި އާއްމުކޮށްގެން އުޅޭ ބިންތަކަކީ އަޅުމެން ކައުންސިލަށް އައިއިރުގަސް ދޫކޮށްފަ ހުރި ބިންތަކުގެ ލިސްޓެއް ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. އަދި އެއާއެކު އަޅުމެން ކައުންސިލަށް އައިސްގެން ދޫކޮށްފަ ހުރި ބިންތައް ވެސް އޭގެ ތެރޭގަ އެބަ ހިމެނޭ. އެ ދޫކޮށްފަ އިންނާނީ އާއްމު އުސޫލުން އަޅުގަނޑުމެން ކައުންސިލް ފްލޯއިން ފާސްކޮށްފަ މި ކޮށްފަ އިންނާނީ އިއުލާނެއް. އެ އިއުލާނުގަ އަނެއް މި ކައުންސިލަށް ޕްރޮޕޯސަލްތައް ހުށައެޅޭ ގޮތަށް ހަދާފަ އިންނާނެ. އަދި އެ ޕްރޮޕޯސަލްތައް އިވެލުއޭޓް ކުރުމަށްޓަކާ ކޮމިޓީތަކެއް ހަދާފަ ހުންނާނެ. އެ ކޮމިޓީތަކުން ފާސްކޮށްފަ އެ ކޮމިޓީން ނިންމި ނިންމުންތަކާ އެއްގޮތަށް ބިންތައް ދޫކޮށްފަ އިންނާނެ. ކޮންމެ އަނެއް ބިންތައް ދޫކޮށްފަ އިރުވެސް އެކި ބިންތައް ދޫކޮށްފަ ހުންނާނީ އެކި އަނެއް ޕްރޮޕޯސަލްތަކުގަ ހުށައަޅާފަ އިން އެކި ގޮތްގޮތަށް. އެހެންވީމަ އަޅުގަނޑަށް 100% ދަންނަވަން މިހާރުވެސް ކެރޭ އަދި މިގަޑީގަސް ކެރޭ ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރަކަށް ހުންނެވި ދުވަސްވަރު އުސޫލުން ބޭރުން ދޫކޮށްފަ ހުރި އެއްވެސް ބިމެއް ނީންނާނެ. އަދި ކައުންސިލް ފްލޯއަށް ގެނެސްގެން ފާސް ނުކޮށް، އަދި ކައުންސިލް ފްލޯއިން ބާރުދީފައި ކޮމިޓީއަކުން ފާސް ނުކޮށް ދޫކޮށްފައި އެއްވެސް ބިމެއް އަމިއްލަ މަސްލަހަތު އިސްކޮށްގެން އަމިއްލަ މީހެއް ގާތް މީހަކަށް ދޫކޮށްފައި ބިމެއް ވެސް ނޯންނާނެ. އެ ޔަގީންކަން އަޅުގަނޑު ހަމަ ހުރިހާ ރައްޔިތުންނަށް އަރުވަން ބޭނުންވޭ.